존나 시끄러 뭐라 짓거리는지로 1도 모르겠어 걔네 다 반년도 못 간다 이걸 한마디 겐 플리키 넘는 1억도 다 실키 보이스 카피캣 아리 플로는 똑같이 같아 봐 무슨 버스다운 있다 이거 몽크 패링 레슨에서 사고 클럽에서는 엠빵 말 똑바로 평생은 벤즈 못 몰아본다 이거로 M창 때로 댄 비니 10세를 못 배우고 없이라는 티 좀 그만 내려 빙신아 삐쪽고로 멸치 하나 아니 둘 되지면 힙합 신이 같이 우리냐 야내 패널 고개 들어 디스곡 아냐 이건 팬서비스 갱갱 시부리는 개소리는 내가 드릴해도 쳐바르지 뱀뱀 스닉 디스 내 발 로고로 나오면서 어디다 대고 이간질 전두환 시대였다면 이게 나 건드리면 가지 바로 지하실 니네가 말한 이게 드릴 맞지 얘네 따라 해봤는데 왜 지랄임 힙합 안에 이제 내 꿈은 방대 록스타 사계절 B.I.G 비리 병신들 그렇게 해서 소재가 없냐 날 팔아대도 지네 0점 몇 달이 니네 형 허밍클럽에 죽치고 완전 그룹 비슷해버리고 뒷공원이 스낵스 처먹고 아이돌 하기 싫다고 울지마 치면은 딱갈 새끼야 플리키처럼 랩 못해서 훅도배 아냐 난 real motherfucker 새끼야 영비한테 댓글 욕 처먹고 버릇 타던 새끼는 어디 가니 니가 real 오줌 싸던 내가 아직 박정돼서 한다 shit 오케이 여기까지 들었으면 깽 끝났다고 봐야지 내 노래 부르고 억벌어도 플리키 따먹고 안에다가 실사한다 왜냐고 얜 존나 푸시 반년 뒤 구인구직 사이트 취업 상담 Live a legend motherfucker 태물소리 웃겨 올라가봤냐 니가 나만치 반대올 뒤집은 내 whole family가 on carnival make it hits 깜빵 가다 나온 지 3개월이니 죽은 사람 건드는 쫄보의 bitch 정신 사나운 빛 악취르기 주특기 개소리 rest in peace 이번 연도 관짝 두고 부활한다 기자들 한 줄로서 대기 Woo!